Hello, xin chào tất cả anh em đã quay lại video tiếp theo của tôi nhé. Video này tôi tiếp tục đi khám phá trong rừng và tìm gọi là cái thứ trong rừng nhé. Theo chân tôi nhé. Anh em theo tôi nhé. Gian đã đi tất cả những gì mà ta đã có ở cuộc sống này. Mẹ hôm nay có hang động chẳng ăn chứ là ngồi để ăn hả? Họ là mẹ nè. Họ bữa ăn bách cải hả? Con đắm cải luôn. Nhìn đi con phổ cả nữa dạ. Dạ con mưa hà cả nữa. Hả? Bóng phổn cải bốn xiếng. Mưa hà cái video là dạ. Mưa hà cái video là. Ờ mưa khổ cải. Mới khổ cái nữa là nó chạm anh nó là ế thôi đi lại nè đi nè trong sạch sáng hả anh là thời gian lấy đi xuống sông mẹ cha cho con. Họ đòi cuối này họ cứ hay biên đi đó. Đi đây đây hả chị xa hả. Ăn quả của cây lá ngón. Ôi trời. Cười cãi. Cười cãi. Ây da.
chiên luôn ấy. Hả? Mẹ chuồng tao cuối vào mồm. Thịt mẹ mới mới chửi gì cuối là. Nó. Nó vừa về. Hồi. Kiếm chi hồi vậy? Ồ. Yến tiền có mòn poi. Ơn cái tăng khả với nhà xa cái đoàn sân bóng đi cái tí khả chui này tí khả chơi này có đi không mấy như có cháu không có mấy chi đi vâng đi hết mời cái mô đi là không đứa công an ha đứa mô phải nó cái mô mẹ đưa công an đang cho bao khu nhà mày đấy ha nó làm toàn sủ vải nè về cho mang muốn họ quay video á mang cái tổ cáo vang thôi lở ăn hà là cái leo nì hồng tay cá ngay cá tím nì tòng chai nì hồng cành móc câu có mấy ơ quán hả có ý lắm rồi bé bán ăn chân nì lắm chào bán đi cầm chai chúng ta đi chèo câu cá chứ đi chèo câu cá cứ đưa đo xuống để tự có thể hơi cái chưa phải tí là như thế này tự có thể hơi tự video có cả có thể hơi này thằng nào mày đi cầu tu sậy oai chát đấy vàng hơn là sang mày hình như mấy ca hình như có mua teo đi nóc đi đi hình như cái khu nóc thì là ngoài lê thôi là đi mày thằng nào đấy ca mình mừng hết đi ta đi xuống bay nhặt lê à rất quẹt khi mà xuống hay xuống lê thôi là có vài anh nào lê được bài đường về đi về ngay ra ăn à é cô ni rồi bè thế mà lên tông cô lên cuối ni lên kiểu chi vậy vài ngồi là thì anh nè lên nó kiểu chi vậy bỏ cái mày sang lên ngàn vậy nghỉ lên đi chứ mẹ bông có khả lên là đi lá nó lá cái cờ rồi đấy cờ đi bông quèn lên ngàn là hả công cảm với mọi người hổ chứ công cảm không lên chứ gì ừ ông nghe là lên cái tông chăng này hông nghe là lên cái tông không mà lên yo nhà đám nè kiên chấm like thì đến à tám phát chứ đấy em sao mà lên lấy được cái vải này nhỉ? Có ý đuôi nó dòng pin như ngọn ngây ngây ơ tôi sẽ leo lên cây sao rồi nhỉ?
tới tủ dép sang này, tới tủ dép lên nhì. Tôi phải lấy điện thoại ra xoay nhé. Từ anh em cho tôi chút nhá, hơi tối. Vô kiên đi, vô đéo phải bung lên nó nè, đéo phải bung lên vai còn như nó vai ha, trong mất tông hai phải có mấy chi lên nè. Thế ta đâu có cái cửa kìa. Nhi có phòng à? Nhi có phòng à? Chân phải. Nhi linh. Hô. Nó vậy. Chân chân cọ khai đi chân cọ khai xa nó. Nó quá thì bằng rồi thì như thế này. Nó mỗi chỉ đi cái chạy tế rồi. Đi là. Phải. Còn đi chùa. Nhà bật quay chùa. Chùa. Con chị ép luôn anh đi chùa hôi lên nó nó ê đâu chùa tăng phai ui em mày vai đi đi sao mày vai đi ha đi không còn cái đuôi em đi mày vai đi khả khả bao khả gì đi khả ni nè khả ni ha. Bật Google lên xem cả lên bỏ. Em xuống đi về đường em mua. Đi mẹ lên phong này lên cho chị bài. Chàng cá chư là con chùa hay gì sang này? Chàng có những ngoài cơ. Đéo khả linh. Chàng khả linh nó. Cái linh cơ hôm nay hà đi hả? Chùa hả? Chùa. Nhìn tôi. Kéo chín tí tí ngoài chạy. Tí tí chín tí tí hàm lê với. Chùa chùa ngoài ngoài cơ. Lê teo linh ăn. Tua lê là phôi gì là làm gì gì á tôi lấy nè rồi đó bỏ mày ngồi cho tua ở phôi tôi lấy chỉ mày ngồi đã nó hả cờ bắn là cờ phải thiếu à. Ô làm tiêu cái gì vậy. Ô nó chết cái gì rồi. Có nghĩ là cái kéo này nó càng. Có nghĩ đi đã. Kéo nó. Chẳng phải là kéo này chắc chẳng thôi. Kéo rồi. Chuẩn đi làm gì? Đi hô cầu đã mình nè. Đi cái hô cầu. Đi áo phái. Nó dỗ. Chẳng đó như chẳng có khả lụn. Phái nè, bọn lên ăn dỗ. Kêu cái gì? Hả? Lên kêu mà chì bà. Hả? Lên kêu mà chì.
าจังไฟดอนนี่เงี้ยมก็ตัวจ่อตาเฟกลิ้นลิ้นชาไว้หมูช่างเองหน่อยล่ะหุยไปโลดมากองเนี่ยนี่เป็นด้วยโอ้แต่ชอบได้เยอะนี่เตี้ยติดต้นกามตัวนี้ตัวเดินงอแช่ชาเธอจังอันเจอเนี่ยเออมันจีจะกระโดดดีมากอันไปจีเก่งงอนได้ลีนเลยน้อดิเนี่ยเดี๋ยวนี้รั่วจะจ้าฮิตจะไม่รู้ว่าจะจ้าหรือรั่วไม่จ้าไปอันนี้ก็แบบไม่รั่วไม่จ้าไม่เบื่อรั่วเบื่อจ้าanh em ơi đây mướp hồ gia tiền cao rồi bọn mướp hồ lá gì mấy cái hàng cái hả sạm tiền cho tôi tỷ vào hàng ừ 662662ก็ป่วยร้าง66นั่นตัวเงิน636ย่าง662จะรักกินน้อดิหึ662รักกินน้อดิให้ละให้เบียร์ละฮะให้เบียร์ละอย่าติ๋งละติ๋งกังนะคันนี้จะจริงจะติ๋งบ้างกันไม่จริงให้เทื่องแหวะว่าเขาก็ไม่กินกักหามกะlòng thầm đau mình thầm yêu thương nhau mình đớn đau muôn phần đại sinh vì nhauมาถามเปล่าจะแบบตัดเงียนหดนี่จะตัวป่องเตี้ยวเลยเห็นดีจะแบบใส่ยาพุ่งแต่เตี้ยวบ้างมึงใส่แบบ
โอ้ดิไม่ดำแล้วผมเปยจุดขยักต้มต่อต่อเลยชอบก้มวิดีโอหน่อยตัวชิจอยกวาดเสียมยืนกินมังเกียวเคยกูยืนทางอันจุเลือดจีไรใหญ่ขึ้นกว่าคนเละแล้วเจ้าเลยดิเขาหนังเมื่อเบาไงดีโดนจวดเฮ้แล้วลุกจุดไปลุกก่อนปุ๊บน้อยจังเลยอ่ะเล่งอ่ะยายจังเล่งอ่ะเล่งตันไปไหมโอ้โหก็เล่งนี่ติแม่ตันยุ่งเห็นเนี่ยเคยก็บัดเล่นว่าเขาอยากเที่ยวเบี้ยวหรือเปล่าเบี้ยวอยากคนมาอ้อยเขาตื้อยาอยากคนมาเฉียวเขาเกยาได้ปะเว้ยปลาโรเหี่ยมฮะหอบป่วยเยอะเลยนะเยอะไม่เคยได้ตอบฟิตเลยหรอเลยเออกำเลยไปเมื่อกี้ใช่ช้างมาหมายเนอะโดยมินาเจ้าเจ้าหน้าติ๋งเยี่ยวโอ้เลยดิฟอร์มมันได้ดีเป้ลีลาเอี่ยวอีไล่หรอเนี่ยใช่หนาเคยเล่แล้วลีไล่หัวหลาหนอบุกทางแบะเรียกใครมาคนด้วยหยกด้วยนี่ใช่กินอันนี้เก็บเป้บ่พี่ดาค่ะอืมอย่าไล่นี่งับหุ้ยป่าเล่นดิเลยละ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 ผมไม่ชอบจากว่าน้ำไม่อันโลกไกลโหกไกลโหกไกลยูทูบเบอร์ที่หลงไกลยูทูบเบอร์ลำเกืองกินแม่มีเล่าไปคืนนี้ก็ให้ถูกตัดมั่วกันหน่อยแหละนี่เราตัดกับบุกฟังตัดมีเป้าถูหุ้ยหุ้ยมากคนนั่งย่างปัดเนื้อเสือแค่น้องหุ้ยไอ้รถที่โกงแม่ไม่กินเล่าที่ยันเนาะคือป่วยฉันเปลี่ยนหน้าป่วยขาในอันตีเดียเกิดชดเชยนะไปตีโอ้ยไปตีก็บอกไปเดี๋ยวตีเกียร์บ้านเดียวเลยฮะบ้านอยู่ดิบ้านอยู่ดิเวเช่เนี่ยนี่เนี่ยจะไปตําอยู่ตําเกี่ยวนี่แม่เดี๋ยวย่าตําเกี่ยวเลยอ่ะตําเกี่ยวจังหวังกอนเชดินเนี่ยจังเชเวเจตีดินเนี่ยที่ไปกว้างเลยเนี่ยแล้วตะเกียบเครื่องจังเจอันไปเออเดี๋ยวบ้านเกิดขังโอนช่างตีละตีไม่ดีเอาจ้าเอาตีเอาจ้าอู่เมดเอาจะยาอู่จ้ะเอาจะอู่หอยย่าหอยย่าตีน้ำย่าบนไฟไกวน้ำตีไกวฟีนน้ำตีไกวงูสับเตียนบนตีไปมีเครื่องก็ไม่ดีจังวันเนาะก็ไม่มีงวดมาลุ้นหวยทะเลไว้ไว้ในไหนงวดงวดดูไปลุ้นงวดมาหลับก็แบบนี้เตี้ยวลิงมาใหม่ว่าใหม่จะหาประตูตีประตูดูอย่างนั้นไม่ได้จุ่มไอ้เช็คไปจ้าตัวเบอร์มันติเช็คลมย่อลมอ่ะแง่เงี้ยนี่จะลมเดี๋ยวจักลมดิแม่เงี้ยนี่แล้วตอนกูก็ฟ้องจู่เดียวกดตอนงวยหนึ่งเอาถ่ายไม้ไม่หลอกให้กล้าเดี๋ยวตัวไม่ช่างในลิ้นนี่เนาะ
ดบอลลูนกวดขนหักว่าจะจอมไม่ไกวชาวบ้านที่แบบไกวไฟหยาดอ่ะไปเถอะมันเปรี้ยวมีช็อกตายคิดตัวเองเอาเปรี้ยวด้วยเอาเปรี้ยวเลยมันเป็นตู้มันหลบไกวไกวพอมาเจอคนจะทิ้งกันนะมันจะเอาคนโย่ทิ้งไปงั้นเปรี้ยวน้องน้อยทิ้งไปตู้หรือซอหรือช่างตู้หรือซออยากจิบมาต่อยากจิบไม่ได้บอกว่าไม่ได้บอกว่าผู้จอดจะมาโดนนอฝ่ายนอตอนนี้ออกตู้นี่นะครับผมควรเยอะนี่ตู้ไว้รุ่นนี่ละนี่เอาผู้จอดของเขาที่ผู้รอดผู้นั่นนะบ่อยกินด้วยเอาไปกูกับกูเขาเว้ยขอขอแล้วก็ได้แล้วก็ตุกกูคนหนึ่งตุกออกเลยอุ้ยดีว่าน้าไว้ร่มไอ้นี่จะเก๋เลยนี่จะเก๋เฮ้ยจะมุ้ยงัวผมรู้เลยตะเปาเลยเครื่องดีเดบอดีเดบอยังจังกอดจังกอดิดเอาชดเทปหมอนอนที่หมอนน่ะดอกกะเบียนกะเบียนด้วยบทสามที่หลับไปยะฮะโย่มาแควนะให้รู้เรื่องแควให้รู้เรื่องครับง่วนจะไม้จะเห็ดเต้ได้ไงโอเคฉันนอนแถวตียอมโจ้ดันดอกมันเต็มดับลี
โอ้โหนี่เด้โอ้โหวิ่งวิ่งตึมดิกาตะโดนต้มจังกระชักก็อ่อยนี่อ่องเขียวเขียวเขียวจบไปจบไปเขียวโอ้ยยังโอ้บ้านเนี่ยคนกูน่ะไอ้ยือขะโต้ดีฮะเฮ็ดเมทุละเฮ็ดเหรอแฟนหน่อยกำลังไฟน้ำเฮียนอย่าหม้อไรโต้ดิก่อนเยอะดูกี่โอ้เดี๋ยวพอโอ้โหเปลี่ยนหม้ออย่าเลื่อฮะก้นแม่ยาลอนดอนจิ๋งอังนี่โชดเว้ยลางกูต่อว่าโลนหวยอังนี่ไอ้ตัวน้อดิเมียเอกูถึงแม่โขงปวดกันโลหิดแม่กันมามุ่ยบ่ป่วยมันโลต่ากุกเออยังไม่เก็ดอันนี้นะโอเคนะเอ๋ดิเรื่อยๆไม่จีบมันติ๊กแค่ดิคุณเล็กติ๊กแค่งองงเงี้ยมอู้นั่นเอาเปล่าน่ะโชคเอามามุ่ยเอาแม่เอาไปดิดแม่ไม้โคนในสวงดิดแม่เอาเจ็ดไว้เอาไม้บาลูเลยเขาทุ่มไก่เขาก่อนเขาเว้ยกระโดดเขาตาดูว่าตานวันนี้อย่าจะเอียงหอกวนไปล่ะกับแล้วแหละมาเลยทีที่เขายันนำนำได้ก็อุ่นหน่อยเออถึงเหี่ยวแค่งูอยู่มั้งมาลำมุ่ยเดี๋ยวจบมาปุ๊บไปเอาไปค่อยยันนั่นลำมามุ่ยนั่นแหละจังไตอย่างเดียวนะโอ้ใช่เขาเปียวนะเพื่อนมาพนักเขามาอองเขาบอกวิ่งสุดท้ายเดี๋ยวรักกันหยางมาฟัดมันในหัวอองน้ำอองนี่ดกดกไปสองยาคงชายยาชินไอ้กวางงี้ด่ะกวาดจุ้มยาหน่อยเลยก็อุ่นอันนั้นอ่ะเลยดิอันน่ะไอ้จีไหนบุตรช่องอันน่ะแข่งงูอยู่แข่งเออจมชอกรถเลยดิเออปุ้งหอมใหม่ดิเนี่ยจังมันช้างนี่คือก๊อกดิตายแล้วดูอยู่วะทางนี้อย่าดูอย่าจับเปล่าหอเอาเบื่อดูยังไงลูกแล้วยาวประกอบเดียวนี่ออกกูช็อกแล้วห้องอ่องเต็งไงอ่องเก่าไอ้อ่องเก่าไว้ลูกไว้อูนี่น่ะคนตาดิเมียนจมพูจมบ่าวจมบ่าวไปยังง้อจมไปยังง้อเอ้ยยังง้อเลยเบี้ยมาให้เอาฉันเดือดเงี้ยยาวด้วยไรนะเหลือไม้ชุมเลยได้ไงก็เอาดังงวยเด้อเอาวางเข้าโอ้ตูนตัวอ่องโตน้าไปนี่อันอันจังน้าไปนี่อันอันจังฮะน้าไปใกล้นี่อันอันจังน้ำว่างจั่วล่ะเออลูกจะต้องไก่เงี้ยเนี่ยหôm nay mình sẽ làm video đi lấy quả vải mẹ điền vẫn đủ nên mọi người này nhìn này mà ông đốt vẫn lùn luôn ở tay này mình sẽ thử cái bạn xem mẹ kiếp đau quá đéo đi được đây người chép sau khi ra mình chơi được cho cái quả này cứ lên đây một vạch một vạch một vạch đi đây đi mình chưa chưa ไม่น่ะโตจะฟังไว้ซะไม่ใช่ถ้าดีจะต้องมาถ่วงนะยังถือชัวร์ลามจอมพัดทางใต้หูร่วนบิดแม่คนนี้คงย้อนเก๋ไปดูมาเอ๊ก้าไปจอดเก๋นก้าก้าเป็นเนี่ยเดี๋ยวอย่าเดาเดินนะจังใจอย่างหัวย่อมเตอร์ดิโอ้ยถ่วงลาดจะฟาดปะปิ๋วเลยฮ่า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 ฟาดปะหมูฟาดปะหมูดิไอ้ยาวดิแม่ป่าโอ้ยเจอนะ
จ้าบุกกองจ้าแม่เครื่องเดี๋ยววันโลดกะดิแม่เขาดูอ่ะจะชนของกาเขาโดนปูเขาโดนดูนะต้องกระแหวกกาเขาไอ้เหี้ยกระเหี้ยเหี้ยเขาดูเขาดูแล้วมันดาบเอาแล้วห้องไม่ยังดูในชุดอะไรยังมั่งอู้เต่าไวลินหวยกระจุดเดียวดีอันนู้นเต่าโกงไวลินช่วงช่วงช่วงแกล้งมึงแบบช่วงมาเดี๋ยวติดแชมป์เสียกเลยเออป้าเอาเปิดตายมาผัวเอามาตีป่านั้นไม่ตายบิชาวได้อันจิตไม่ไอ้มันนายลิจุบ่ายมีคนเอาจิกฟันเจือล้วนเลยมั้งเต่าไม่ลุ่นน้องลงน้องชายกันจ้ะพวกที่ยังพวกยังป้าเขาดิแม่ที่เขาติดจอยมาปลือกไอ้เล่งก็ช่องช่องเล่งดิโอเคกระดำเลยไปดิไม่หยิงห้วยกดสร้างหยิงห้วยหยิงเนี่ยเราไม่เจอล้วนห้องมังแท้เพิ่มๆเนาะว่องนี่มาเคยมาตอดลองไม่สร้างกว้างไว้ห้วยมันเอ๋ยเจ้าอันนี้เดียวขอเจ้าจะบังมัดโอเคเนี่ยNăm nay giờ mà ngồi khéo tôi là hám hám thôi giờ mà xuống đi hoang là đéo đi pò nò giờ ăn nó cái mè vậy bè oẹn đang hóng gì đéo phải uống gì nó sang rồi hóng gì có uống rồi hột lụcการปูมันนี่ความขังปูเขาเวจากเขาคนนั้นได้ปลอดคดีมันตัวนี่ระบายอะไรอ่ะค้อนมาอู้เนื้อชิมตะตุ่มติ๋วนอบไปจังก่อในช่างก็เช้าก็เช้ามุ้ยนกมุ้ยนกเลยเก่าดังห้องนอนตัวห้องเก่านี่มาดามวงเท่าว่าตุ่มเก็บตัวจ้ะไปจ้ะช่วยลูดเลยซอกเกียร์ประดิษฐ์แม่นะโอ้ยต้องหาจากปัดจากแม่เท่าว่ายุ่งยุ่งเอาไปนั่นโอ้ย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 อย่าจีบไอ้ยาไอ้ยาพอตีเขาจะให้โยนอ่ะนอกไปดูใบรูดหวยกูมีเก็ตมันเบลเขาเลยเขาลวดอยู่อ่ะโอ้ยไม่งานกินเตรียมหวยได้กันลีดชายเอากล่องไล่ลวน
นอนดีเป็นตัวจะไล่เนี่ยเจียบเสือมาต่อกองนี่ชัดต่อหัดดิดีไม่รู้หนูเนี่ยอยากกับผงการ์ดอ่ะจินกล่องห้อยเนี่ยคือป๊าบจ้าเอ็มจืดดันต้นลำก็จะเอาชุดนี่จำลองเสามันนั่นดีดแม่นะครับก้าวฟันชาก้าวดิโหยหลาจะป๊อปวันนี้หุยหุยเต่าดีป๊อปจอนเน่ไม่ใหญ่ใจวันนี้จิตใจบัดดื้อได้ยังอุ้ยโว่ยี่ดีไม่แน่โอ้แล้วปวดเดียนเบื่อลื้อเดียนที่ต่อเขาเบื่อแค่เตี้ยวเลยอย่าเตี้ยวเลยอย่าชักดิ่งก่อนเลยอย่าก้อนหญิงจังยายเจ้าตายยายเจ้าเงียบเลยไม่เปิดอันนั่งไกลได้หรอเปียเมื่อกี้เดี๋ยวน้องมาโอ้โหดีมากเตี้ยวนี่ยุงอันนี้มากอ่องนะประเด็นอะไรโชว์เถอะเดี๋ยวไฟห้องโอ้หนอโอ้มาโอ้ห้องนี้เต็งนี่เรียนดูคนชงชงเหรอโยจริงข้าวในนี้จังไฟจังไฟไงช่างจังไฟจริงนี่หนอจังไฟแล้วก็เลยซูซูเปียเขาเย็นดีดีเขาเย็นดีดีถูกเอ็มไอที่บุญหล่อพี่อีกเยอะสิเด้พี่จะไปแกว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 เอฟพีมูฟละกิมมี่นะเว้ยขายว่าขายขายเขียวขาวฮะเลยหน่อยเลยหน่อยเอาไว้เลยเลยตอนฮะไอ้ไอ้อู้น้อเออดินทรายเอาหน่อยหรออันนี้ทรายนี่ไปตั้งเอ้ยขอมาอีกเลยเขียวจุ่มเจเว้ยจุ่มเจเว้ยโยงดิ้นไฟทางไฟจุ่มเป้งอยู่แบบchín không mà mày ơi ăn được nhóc vào lên nào nẹp nẹp bắt chùm nẹp thôi cô thằng kia lên được bắt cái lôi gì đã tay lôi được tay lôi cả không mà mà có cười cái gì nhỉ cười kia cười mà đây là cười bỏ lại luôn được nhá chặt đây xuống này ngon chứ quay mà đi cầm mấy quai mình như trói lục cái gì đó lục cái gì đó không được quay cả mình nhảy lên dưới dưới kéo coi màn đây nè việc luôn tay
快来，快来！对着脚，来，被五姐都打的把脚疼了。你被谁勒没？你看你姑姑那被被给弄的。我给他把把哥的脚。你后面后面都没的呢。嗯。lấy nước lấy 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 bố mới đéo biết bỏ dép đi bỏ dép đi anh ơi ngã đấy ôi đi đâu bỏ dép xuống có mấy con dép nhìn lên muốn ăn trần run có mẹ mày học tập bé mèo rồi học tập bé mèo rồi hiểu mấy chợ Vinh ơi, nhanh hơn. Trần Xuân nó hề luôn. Hai bơi kìa. Hai kẹo canh xuống. Trời ơi, bé mẹ mình đâu đi xuống. Đi tiếp. Leo đi, bay rồi. Bơi vào cái này. Không, cạn canh cứ lên đi. Cùng lên. Quay video đi. Vâng. Leo. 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 Tiến rồi, tiến rồi. Leo. Ta thấy đường đi rồi mà. Đi đấy, treo rồi, treo rồi. Treo rồi. Ta không biết sao đâu. Sổ đất thì là vui. Ui, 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 anh tóc đỏ, anh tóc đỏ. Anh có nghỉ rồi chưa? Anh có nghỉ rồi chưa? Em chưa. Chưa à? Chưa đấy, anh chắc đấy, chắc hợp đây vậy. Đấy có tổ ong đây nghe, đằng sau anh ấy. Đi đây em chỉ đâu? Cho này. Đâu? Đây. Kia mới. Thằng kia mới bị đốt xuống này. Kia kìa. Bé bé thôi nhưng mà hàng lắm đấy. Thằng kia rồi bị tai rồi. Đưa nó đi thoại nó cầm hộ. Đây. Ây dạ. Ôi. Ui. Về đi. Ui. Cái tay bỏ cam đi. Có cái kênh lắm em. Đúng rồi. Đẹp trai có thể sợ nó bị thương tiếc cho họ. Đi. Anh có sang sẽ phải dịn. Dịn cái ô hả lên đi. Từ như cài lên nó đi. Đấy. Cài lên nó đi. Mà kéo lên gì cả. Kéo lên cái gì? Kéo lên cái gì? Kéo. Kéo cái cú. Phải đi mau về xuống nhà anh kia cho chắc chắc có đường đi đi chết chết với em. Thì anh kia mới anh hiểm là đẹp trai xui. Hay là từ bi. Còn đây nhá, hai anh mị. Anh tóc đỏ ơi, anh nói anh có nghỉ yêu chưa? Ngon là có nghỉ yêu cái mê được ạ. Anh em chưa anh ạ. Coi nó ở trong cung, chết chết cô. Khá đi có một cái nhà to, dụi cái đi bỏ chết. Chẳng hả? Có một ốm nhanh. Chẳng hả? Ủa đi nữa. Có một ốm rồi. Chẳng làm gì lại đi. Cái đó tựa là cái ăn ngoạch mà lòng. Ăn ngoạch mà lòng.
จัวล้ำเนี่ยมะฉันฉันดีงามของเขาไปเลยพอเกือเล่กือเตะกูเศร้ากูเศร้าสุดใจกูเลยห้องไม่นำเมื่ออยากจะบีชดองชุนวายลูกฉันดูควันแน่แค่ลูกเลยไหมไอ้กล้าดิเนี่ยเนาะไอ้ตาบองไปช่วยไอ้ที่องค์ไงกินไปต้องฟ้าไอ้กล้าดิเนาะไอ้กล้าเดี๋ยวแฟติเชนนี่เนาะไอ้กล้าดิเชอีแมนนะปอตัวพิเศษเดียนช่างเอาหกเหรียญเดี๋ยวไปพูดตาเหรียญพูดเขาไม่ไปเออไอ้ชื่อเหมือนยูเมื่อดังเมื่อไปชุดกายสมุนเลยจ้ะบดมากายต้มข้าวมันเหมือนชุดจังปะเกณฑ์เดี๋ยวติงชุดเกณฑ์ปามันเล่นคนมีทั้งคนมีดูไกวตูคนดูบางๆไอ้ไกวเป็นอีกง่ายตีดอกติดเลือดเราจะไม่ค่อยแรงเลยกว่าขวางเจ็ดอีกไม่ใช่ควันไม่งาดิวินป่วยอ่ะเสดาบเดียนต้องฝ่ายเนาะหกฮะหุ้งไปฮะกว่าอยู่เดียวจิตมาจุ๊บไหมเงี้ยมั้งเงี้ยมั้งตาแข็งเงี้ยมั้งหนีชายจุ๊บเงี้ยจะไล่ห้อยไปฮะต้องไปกล้าเลยเนาะไอ้กล้าต้องชินนั้นให้ชินนั้นฮะหกมัวลำจีโฉห้วยดิยังไงช่างหล่อช่างดีดีเบิดยับโอ้ยแม่ติโฮมเว้ยมันกามเห็นเหรอหยิบแม่เร่งๆนี่ติไกวก่อนแม่เบื่อก็ไม่ง่ายนี่ไปบอกว่าน่าจะสัตว์กามอ่ะจ้างปลาเต่าเนาะให้พี่ยาล่าโยบุตรีบุตรก้อนเล่ยเหรเกียนดอยฮะกี่จีเกียนโอ้ยเป็นแอร์
เปลี่ยนหูแว่นแอร์ฮะมดมดกี่สิไม่เกินแล้วก็โดดเกินฮะ